নিজর ফুয়াইন হিসাবে আমি কইয়ার, আমি একটা বাচ্চা লইয়া বহুত বড় বিপদো পড়ছি। আমার অন্তনে ভাড়া দিয়া আমি শিলচর যাইবার আমার কুনু চারা নাই রে জাদু অকল। আমারে তুমরা সাহায্য করো অকলে আল্লার ওয়াস্তে। বিপদ অন্তনে রক্ষা করো, আমার তিনটা নাতিন ওসা। সোনা জাদু অকল কিলা বালিতাম। আমার এক ভাই দেখতরা, দেখতে জুয়ান আমরার মতো লাগে। বয়স আশা করি আমার থাকি কম অইবো। বেদনায় মারিয়া, কিতা সমস্যা তুমার? পেটর বেদনা। পেটর বেদনা নি? ডাক্তরে কিতা কইছে? ডাক্তরে তো কইছে অপারেশন করতে লাগবো। পেটো কিতার লাগি বেদনা? পাথর অইছে। কিতো পাথর নি? খাদ্য নালী। ও, তান খাদ্য নালীত পাথর অই গেছে। খাদ্য নালীত পাথর নি? তিনটা। তিনটা পাথর অই গেছে। ও, গরো যত সময় বার অইছে না, বেদনা ছাড়তো না, যত সময় বার অইছে। গরো আচার বিচার খাইতরা, অপারেশন করতে লাগে নি? কেমন টেকা লাগে কইছে ডাক্তরে? বেঙ্গালুরু তো 1.5-2 লাখ টেকা লাগে। বেঙ্গালুরু অইলে, গোয়ারে জিএমসিত করাও না, সরকারি হাসপাতালো। জি, ও বাদে করান দাও, ওই বেড়া যাইতে হবে আমি। ও। এখন ও, তুমি কও রে গো। অইন্য যেতা ভাইয়াইন্তে ভিডিও দেখতরা। জি। ও, তান তানতে কও, তান তান কিলা সাহায্য করতা, কিতা দিয়া সাহায্য করতা? আমার কুনু অস্তিত্ব নাই রে জাদু অকল। নিজর ফুয়াইন হিসাবে আমি কইয়ার, আমি একটা বাচ্চা লইয়া বহুত বড় বিপদো পড়ছি। আমার অন্তনে ভাড়া দিয়া আমি শিলচর যাইবার আমার কুনু চারা নাই রে জাদু অকল। আমারে তুমরা সাহায্য করো অকলে আল্লার ওয়াস্তে। বিপদ অন্তনে রক্ষা করো, আমার তিনটা নাতিন ওসা। সোনা জাদু অকল কিলা বালিতাম। আমার গুতা ভাইও নাই। আরো ফুয়া এগু গরিব, এগু অলা বেঙ্গালুরু, হগে আরো 30-40 হাজার খরচিয়া দিলাইছে বাড়ি, পারছে। সিকিউরিটি করে রে বাবা, অকল আমারে সাহায্য করো, পয়সা করি দিও অকলে আল্লার ওয়াস্তে। আচ্ছা, তুমার ফুয়ারে সাহায্য করতা অকলে? জি। তো আপনারা দেখছইন, এনর অবস্থা কিন্তু আর একবারে জমি গেছইন। তান মার কান্দন তো দেখতরা আপনারা। দেখান দিয়ে না, এমনেও আল্লায় দিবা লাইন। আপনারা এমনেও বহুত সাহায্য সহযোগিতা কররা। আর আমরারও ভাইরে কিছু সাহায্য করইন। এন যদি সুস্থ সবল অইয়া উঠি যাইন, তে ই পরিবারটা তাইন চালাইয়া যাইতা পারবা। পরে আমরার আর কেউরর সাহায্য করা লাগতো না, ঘরর অবস্থা দেখতরা নি। ঘর দুয়ার ওইটা তেমন এক সুবিধা নাই, গরিব মানুষ। আর রুজিল্লাও দেন এন ঘরো হুতনো। থুড়া সাহায্য সহযোগিতা করিলে তাইন উঠি গেলে বেমার কমিয়া। আপনাইনতর দেওয়া পয়সায় অনেক মানুষ সুস্থ অইছইন। খুশির কথা, গতকালকে একজন মানুষ একদম বিছনাত ফ্ল্যাট আছলা অনেক দিন আগে আর কি। তো আপনাইনতর সাহায্যর পয়সায় গতকালকে দেখছি তাইন অটো চালাইতরা, সুস্থ অইয়া উঠিয়া অটো চালাইতরা, ঠিক মাতরা। খুব বেশি ভালা লাগছে। আমরার ধারেদি গেছইন, ক্রস করিয়া গেছইন আমরারে। যাইতে সময় আমরারে আত দেখাইয়া গেছইন, আমরাও দেখিয়া খুব খুশি লাগছে আর কি। তো আপনাইনতর এটা শেয়ার করলাম, তাহলে আপনাইনতর নিশ্চয় ভালা লাগবো। আপনাইনতরও হাদিয়ায়, আপনাইনতরও আল্লার ওয়াস্তে দেওয়া পয়সা থাকিয়া এনরে ট্রিটমেন্ট করানি অইছে, তাইন সুস্থ অইয়া এখন গাড়ি চালাইতরা। আর আরেকজন মানুষ আছইন, এইনর একদম বিছনাত আছলা, তান অলা ছোট ছোট বাচ্চা আছিল কয়টা। আপনাইনতর দেওয়া পয়সায় এইনও বিছনা থাকি উঠি এখন ঠেলা চালাইয়া রুজি কররা। তো এখন তো আর আমরার কাছে আইতরা না যেন আমারে হুরুতা খাওয়াইবার লাগি পয়সা দেও, নিজে নিজে পরিশ্রম কররা, হুরুতা ফালিতরা, বউ ফালিতরা। বিছনা থাকি আপনাইনতর পয়সার দ্বারা ঔষধ খরচ করি উঠার কারণে। এরকম একটা দুইটা নায়, মানে অসংখ্য মানুষ আপনারার সাহায্য সহযোগিতায় সুস্থ অইয়া নিজে পাওয়ে খাড়া অইয়া রুজি রোজগার কররা। ইটার সম্পূর্ণ সওয়াব আপনারা পাইবা। আর আমরা তো মাঝখানো জড়িয়া আপনাইনতর লগে এরারে কানেক্ট করিয়া দিয়ার, ওটা আর কিচ্ছু নায়। তো ইনো আপনারা দেখতে পাইতরা, এনেও যদি আমরা সামান্য কিছু দিয়া যদি তুলা তুলা করি দেই অকলে 5 টেকা 10 টেকাতে আমরা অনেকজন আছি, তো জমিয়া অনেক টেকা অই যায়। তো তাইনও যদি 2 দিন পরে তান অপারেশনটা সাকসেস অই যায়, তাইনও সুস্থ অইয়া আইন, তে তান মা, তান হুরুতা, তান বউ তাইন ফালিতা পারবা। তো আমি বিশ্বাস করি আর কথাটা যে আপনারা দিবা, আল্লায় আপনাইনতর সওয়াব দিব, দুনিয়া আখিরাত ভালা অইবো আপনাইনতর। নিচে থাকবো PhonePe, Google pay নম্বর পাইবা আপনারা, PhonePe, Google pay ত আপনারা সাহায্য সহযোগিতা করবা, আর দোয়াও করবা লগে, যাতে তাড়াতাড়ি সুস্থ অইয়া উঠে। পয়সা আছে তো লগে? 1000 টেকা দিলে। এখন অগুন রাখো, তুমি কিছু আনিয়া উপস্থিত খাওয়া খরচ উরচ, এখন তো কিছু বড় চলার নাই। আর দোয়া করিও যদি অকলর মন গলে আর সাহায্য সহযোগিতা করইন, তে এমনেও বড় অঙ্কের একটা টেকা পাইবা, আশা বিশ্বাস যতটুকু হয়, এটা মানে শুকরিয়া আদায়। ও, এটা থুড়া পয়সা উঠি যাউক ফার্স্টে, বুঝছো না? পয়সা কিছু উঠি যাউক, দেখি ভাইয়াইন্তে কেমন পয়সা করি দেইন। দেওয়ার পরে আপনাইনতর কোন জায়গাত লইয়া যাইতা, যতখান সহযোগিতা লাগে আমরা করবো। ঠিক আছে, দিন।